ఏ ప్రభుత్వం అయినా సరే అక్కడ ఉన్నటువంటి ప్రజలకి నేను అది ఇవ్వలేను అని చెప్తే ఉండే వ్యతిరేకత వేరు. ఇప్పుడు ఆ వ్యతిరేకతను ధైర్యంగా తెచ్చుకుంటోందా ఆహ్, కర్ణాటక ప్రభుత్వం. తుంగభద్ర ఆయకట్టు ఎక్కువ అక్కడ. తుంగభద్ర ఆయకట్టు ప్రాంతంలో రెండో పంట రబీకి సాగునీటి విడుదల చెయ్యలేమని చెప్పేశారు. డీకే శివకుమార్ డిప్యూటీ సీఎం. సిద్ధరామయ్య కాకుండా ఈయన నెత్తినేసుకున్నారది. గేట్ల బిగింపు పనులకి అడ్డంకి నీటిని విడుదల చేస్తే కాబట్టి చేయలేమని చెప్పేశారు. బెంగుళూరులో ప్రత్యేకించి మీటింగ్ ఏర్పాటు చేసి మరి తుంగభద్ర నీటిపారుదల సలహా సమితి సమావేశం పెట్టి మరి ప్రస్తుతం జలాశయంలో 75 టీఎంసీలు నీళ్లున్నాయి. రెండో పంటకు కనీసం 80 టీఎంసీలు కావాలి. తాగునీళ్లు, అట్లాగే జలచరాలు ఇతర అవసరాలు మరో 10 టీఎంసీలు కావాలి. ఈ నేపథ్యంలో రెండో పంటకి నీటిని ఇవ్వలేమని చెప్పేశారు. నిల్వలు 43 టీఎంసీలకు తగ్గగానే గేట్ల బిగింపు పనులు ప్రారంభించేస్తాం. అన్ని గేట్లు బిగించడానికి 7 నెలల సమయం కావాలి. కాబట్టి ఆ టైంలో కూడా వచ్చే నీటి ఏడాది కల్లా పనులు పూర్తి చేస్తాం మేము అని చెప్పుకొచ్చారు. ఉన్న నీటిని సద్వినియోగం చేసుకోమని సూచించారు. ఇది అక్కడ ధైర్యంగా చెప్పేశారన్నమాట.